ఫ్రెండ్స్, మన ఇంట్లో నాగదారి చెట్టు ఎలా పక్కనంతా కూడా రెమ్మలు రాకుండా ఎలా అయిందో చూడండి. ఇది మోస్ట్లీ ఇది ఒక క్యాక్టస్ అనుకుంటా. సో ఒక స్టెప్ పైన ఒక స్టెప్ అలా పైకి ఎదిగిపోతూనే ఉంది, పక్కనంతా కూడా రాకుండా. ఎప్పుడు టప్పని ఇరిగి పడిపోతుందో తెలియలేదు, అందుకే మీకు ఒకసారి చూపించేద్దాం అని చెప్పి అనుకున్నాను. కింద ఇంకొక పిల్లు ఉంది కానీ అది మాత్రం పక్కకి వెళ్తుంది. ఇది మాత్రం చూడండి, ఒకటి స్ట్రైట్, ఒకటి నిలువుకి, ఒకటి అడ్డంకి అలా వచ్చేసింది అనమాట. సో ఇది మనకు ఈ గార్డెన్ లో ఇది ఒక్కటే ఇలా వచ్చింది, ఒకే స్ట్రైట్ గా. తర్వాత మిగతావన్నీ కూడా పక్కన పడిపోతూ ఉన్నాయి. ఇంకా మనం తెచ్చిన కుండీల్లో ఈరోజు మొక్కలు వేద్దామని నిర్ణయించుకొని వెనకాల మన బెడ్రూమ్ వెనకాల ఉన్న తొట్లన్నీ బయట పెట్టాను. వీటిలో కొన్ని తీసి వాటిల్లో వేద్దాం. కొత్త మొక్కలు అయితే మన ఇంటి దగ్గర ఉన్న దగ్గర కొంచెం ఎక్స్పెన్సివ్ గా ఉన్నాయి. సరే ఎప్పుడైనా లాల్బాగ్కి వెళ్ళినప్పుడు మంచి మొక్కలు తీసుకొద్దాంలే అని చెప్పి ఇంట్లో ఉన్న మొక్కలతోనే ఈ కుండీల్లో నింపేద్దాం అనుకున్నాను. సో ఆల్రెడీ నేను ఎప్పుడు స్టోర్ చేసి పెట్టుకుంటాను ఆర్గానిక్ మెన్యూర్, కోకోపిట్ అన్ని కూడా. సో అన్ని కూడా ఒకసారి మిక్స్ చేసి కుండీల్లో వేసేస్తున్నాను. సో చిన్న కుండీల్లో మాత్రం ఇవి వేసాను. సో ఇది నాకెందుకు బాగా నచ్చింది. దీనికంటే కూడా మనకు వాటర్ మిలాన్ లాగా ఉంది కదా, అదైతే బాగా నచ్చింది. సో దీనిలో ఇది ఆక్సిజన్ ఎక్కువ రిలీజ్ చేస్తుందంట. ఇప్పుడు నా చేతిలో ఉన్న ప్లాంట్ మోస్ట్లీ మీ అందరికీ అది స్నేక్ ప్లాంట్ అనుకుంటా, దానిలో ఒక రకం. ఇది కూడా బాగుంటుంది, మన రూమ్ ని రిఫ్రెష్ చేస్తుందంట. అందువల్ల ఒక చిన్న పిల్లకుంటే దానిలో ఏమని చెప్పాను. సో ఇదైతే మన పూజ ఏమంటే నా రూమ్ లో పెట్టుకుంటాను, నాకు బాగా నచ్చింది, టార్టాయిస్ అని చెప్పింది. సో అందువల్ల నేను ఇది ఈ 2 మొక్కలు వేసిచ్చాను. తర్వాత ఇది నేను చెప్పిన ఇంకొక పార్ట్ అన్నమాట, అది వాటర్ మిలాన్ లాగా ఉండేది. దానిలో ఇప్పుడు తీస్తున్న చెట్టు వేద్దాం అనుకున్నాను. ఇది నాకు అక్క లాస్ట్ టైం వచ్చినప్పుడు కుండీలతో తీసుకొచ్చి ఇచ్చిందనమాట. అది వైట్ గా పాము పడగల్లాగా వస్తాయి కదా ఫ్లవర్స్, ఆ చెట్టు. ఆ పాప నాకు బాగా నచ్చిందంటే ఒక 4-5 కుండీస్ తీసుకొచ్చి ఇచ్చింది అక్క. కాకపోతే మన కుందేలు అన్ని కూడా తినేసి మళ్ళీ ఇగుర్లు పెట్టుకుని చిన్న చిన్న మొక్కలుగా వచ్చాయన్నమాట. కుందేలు ముందు ఏ చెట్టు నిలవట్లేదు, అందువల్ల గార్డెన్ మీద హోప్ వదులుకున్నాను. సో కుందేలు మనం వదిలేసినప్పుడే గార్డెన్ పని చూద్దాం అనుకున్నాను. సో కొద్ది రోజులు పిల్లలు ఎంజాయ్ చేసిన తర్వాత, కుందేలుని వదిలేసిన తర్వాత ఇక బయట గార్డెన్ పని చూడాలి. ఇక్కడ ఏంటంటే ఇంట్లో ఉన్న స్నేక్ ప్లాంట్స్ అన్ని కూడా తీసేసి ఈ కుండీల్లోకి ట్రాన్స్ఫర్ చేసేస్తున్నాం. సో చేసేసిన తర్వాత ఇవి లుక్ ఎలా ఉంటాయో చూద్దాం. ఇక్కడ కుందేళ్ళు అంటే ఇప్పుడు పెరికిన చెట్లన్నీ తినడానికి వస్తూ ఉన్నాయన్నమాట. సో వాటికి కొత్త చెట్లు చూస్తే బాగా ఉత్సాహంగా ఉంటాయి. చూసారా, పైకి ఎక్కి మరి తింటుంది. ఇవి మనకు ఇటువైపు ఇదిలో ఉన్నాయి కాబట్టి, బాల్కనీలో ఉన్నాయి కాబట్టి తినలేకపోతున్నాయి, లేకపోతే మొత్తం అక్కడ కూడా తినేసి ఉంటాయి. చాలా భయం అయ్యి కొంచెం సౌండ్ చేసినా వెళ్ళిపోతూ ఉంటాయి అన్నమాట. అందులో ఉన్న పచ్చికంతా పెరికి వేస్తే అవి ఇష్టపడలేదు, ఎంతసేపు ఈ స్నేక్ ప్లాంట్ మీదకే వస్తున్నాయి అనమాట. వాటికి పొళ్ళు భలే షార్ప్ గా ఉంటాయి, టక్కన కట్ చేస్తాయి. సో మొత్తం అన్ని ఫిల్ చేసేసి అన్నిట్లో మొక్కలు వేసిన తర్వాత వాటిపైన రాళ్ళు నింపుతూ ఉన్నాను. కలర్ఫుల్ స్టోన్స్ అయితే చాలా బాగుంటాయి, కాకపోతే నాతో కలర్ఫుల్ స్టోన్స్ లేవు, అందువల్ల నేను ఆ కంకర రాళ్ళు పోస్తూ ఉన్నాను. ఎందుకు ఇవి పోస్తూ ఉన్నానంటే ఆ మట్టిలో అంతా పైన మనం వాటర్ పోసినప్పుడు కొంచెం పైనంతా పడుతూ ఉంటుంది, అలా కాకుండా చీమలు అలా కూడా వస్తూ ఉంటాయి. అందువల్ల నేను ఇలా రాళ్లు పోస్తూ ఉన్నాను. మరి చీమలు ఎంతవరకు కంట్రోల్ చేయొచ్చో తెలియట్లేదు. ఇదైతే మా బెడ్రూమ్ లో పెట్టుకున్నాను అనమాట. ఈ చెట్టు, ఈ పాట్ అయితే నాకు బాగా నచ్చింది. కాకపోతే కొంచెం స్పేషియస్ గా ఉన్న బెడ్రూమ్ లో అయితే ఇంకా బాగా లుక్ వస్తుంది. సో మాకైతే కొంచెం కంజెస్టెడ్ గా ఉంటుంది బెడ్రూమ్, అందువల్ల అంత లుక్ అయితే రాలేదని అనిపించింది. సో మీరు చూసిన తర్వాత ఎలా ఉందో చెప్పండి. ఇవైతే స్నేక్ ప్లాంట్స్ అన్ని తీసేసి జస్ట్ బెడ్రూమ్ డోర్ దగ్గర పెట్టాను. ఈ ప్లాంట్స్ అయితే జస్ట్ మనకు హాల్లో ఈ విధంగా బొమ్మల కింద పెట్టాను. ఇవి మళ్ళీ అవి నచ్చలేదని నేను తీసుకొచ్చిన పార్ట్స్ 2 ఇచ్చేసి ఇలాంటి పార్ట్స్ తీసుకొచ్చింది. ఇవైతే ఓల్డ్ వే. సో జస్ట్ పైన మాత్రం కొద్దిగా మట్టి ఫిలప్ చేశాను. ఇది కొత్తగా కొన్నది, ఇందులో కూడా మన ఇంట్లో ఉన్న చెట్టే వేశాను. సో కలర్ఫుల్ గా ఉంది కదా, చాలా బాగా అనిపించింది నాకు. మా వాల్ కలర్ కూడా మ్యాచ్ అయిపోయింది. సో ఇక్కడ నుంచి లుక్ చూడండి ఎలా ఉందో, అది ఆ వైట్ పార్ట్స్. తర్వాత ఇంకొక పార్ట్ ఇక్కడ పెట్టాను. ఇక్కడ వచ్చి సో పూజ తీసుకెళ్లే లోపల ఇక్కడ పెడదామని ఇక్కడ పెట్టాను అనమాట. సో బాగుంది కదా, నాకైతే బాగా నచ్చింది. ఇంకొక పార్ట్ ఇక్కడే టీపాయ్ దగ్గర పెట్టాను. దానిలో కూడా నార్మల్
చెట్టే వేశాను, మన ఇంట్లో ఉన్నదే వేశాను అనమాట. ఇవి కొంచెం వేస్తే చాలంట, గడ్డలు వచ్చి బాగా పెద్ద అవుతాయని చెప్పారు మా వారైతే. అందువల్ల కొద్ది కొద్దిగా అన్ని పెరిగి దానిలోనే ఉన్న పార్ట్స్లోనే ఫిలప్ చేశాను. సో ఈ లుక్ ఎలా ఉందో మీరు నాకు కమెంట్స్లో చెప్పండి. ఈ లోపల మన పూజ తల్లి ఏంటంటే రీఆర్గనైజేషన్ అనే ఇది ఇక్కడ చేస్తూ ఉంది. ఎందుకంటే నేను పెట్టిన అదంతా నచ్చలేదంట, మళ్ళీ చేస్తూ ఉంది. ఇది అమ్మ వాళ్ళ ఇంట్లో నేను చేసిన ఒక డెకరేషన్. తర్వాత ఇప్పుడు నేను ఒక గార్డెన్ చూస్తూ అదే విధంగా మా విలేజ్ని మిస్ అవ్వకుండా మా విలేజ్ వ్యూని కూడా ఒకసారి చూస్తూ మీకు చూపిస్తూ నేను కూడా చూసి ఊరిని వదిలిన ఒక ఫీలింగ్ అయితే లేకుండా అప్పుడప్పుడు నేను గుర్తు చేసుకుంటూ ఉంటే ఒక చిన్న ఊరు వీడియో కనిపించింది. సో దాన్ని కూడా యాడ్ చేశాను. ఇదైతే జస్ట్ ఒక ఫామ్ హౌస్ లో గార్డెన్ అన్నమాట. సో దీన్ని చూసిన తర్వాత మనం మన ఊరిని చూసే I don't ever slow up, no I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up and make a statement. I don't ever slow up, no I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up and make a statement. Everything I do so instinctive and so passionate. Every word I move so descriptive like an adjective. I got a vendetta against people who patented being negative when you should be getting after it. I got facts over tracks, this and that. Spitting slow, spitting fast. I could roast, I could gas. Think I'm okay at last, but I don't know if that can erase all the past. And the pettiness, a reflection of the emptiness. Hilarious, you think you're worth my time, you're delirious. Mysterious, because you hide behind a fake exterior. Inferior, you know I'll always be a bit superior. Get off of me, this ain't no humble brag. I want you to hear words, you can say them back. I want you to feel free from the chains at last, and to believe in what you got, it was built to last, yeah. Now that I've been put through hell, I never got anyone's help. I had to do it all myself. I don't ever slow up, no I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up and make a statement. I don't ever slow up, no I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up and make a statement. Gonna learn the consequence of being incompetent. Mental health is confidence, dreams and some honestness. I'm not here to save the day, that's for you to take away. I could play a million mind games. I don't ever slow up, no I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up and make a statement. I don't ever slow up, thoughts in my head, a collage in this red. I'll be great one day, going off the one meds. No I'm not giving up, no I'm not giving in. I will make it to the top, taking off in the wind, I gotta make it. I'm saving every day to taste it, I'm patient, but my mind, it can hardly take it. I'm chasing a dream that I had for 7 ages of making. Want a kingdom for the taking. I got facts over tracks, this and that. Spitting slow, spitting fast, I can roast, I can gas. Think I'm okay at last, but I don't know if that can erase all the past. And the pettiness, a reflection of the emptiness. Hilarious, you with my time, you're delirious. Mysterious, because you are behind a fake exterior. Inferior, no I'll always be a bit superior. Get off of me, this ain't no humble swag. I want you to hear words, you can say them back. I want you to feel free from the chains that last. And to believe on the hate, it was built to last. And make a statement. Now that I've been put through hell, I never got anyone's help. I had to do it all myself. I don't ever slow up, no I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up and make a statement. I don't ever slow up, no I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up and make a statement. Gonna learn the consequence of being incompetent. Mental health is confidence, dreams and some honestness. I'm not here to save the day, that's for you to take away. I could play a million mind games, but instead I say something not illogical, something that is topical. Rub it on and watch it go, make yourself unstoppable. Dreams are irresponsible, but they're always possible. If you just believe, you could be so remarkable. Thoughts in my head, a collage and they spread. I'll be great one day, going off of my meds. No I'm not giving up, no I'm not giving in. I will make it to the top, taking off in the wind, I gotta make it. I'm saving every day to taste it, I'm patient, but my mind, it can hardly take it. I'm chasing a dream that I've had for several ages of vacant. Modern kingdom for the taking. Now that I've been put through
on myself. I don't ever slow up, no I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up and make a statement. I don't ever slow up, no I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up and make a statement. I don't ever slow up, no I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up